హాయ్ గైస్, ఇది రెడ్ గేర్ నుంచి రెడ్ గేర్ ప్లేస్ సెమీ మెకానికల్ వైర్డ్ గేమింగ్ కీబోర్డ్. ఇది 3 కలర్ బ్యాక్లైట్ కీబోర్డ్. 3 స్టేజెస్ లో కలర్స్ ని చేంజ్ చేసుకోవచ్చు. బిల్డ్ క్వాలిటీ పర్లేదు, బాగుంది. ఫుల్ అల్యూమినియం బాడీతో వస్తుంది. టైపింగ్ చేసేటప్పుడు ఫీడ్బ్యాక్ చాలా బాగుంది. మెకానికల్ కీబోర్డ్ కాబట్టి టైప్ చేసేటప్పుడు సౌండ్ అయితే వస్తూ ఉంటుంది. సో గైస్, 800 రూపీస్ బడ్జెట్ లో మంచి కీబోర్డ్ అనేది చెప్పొచ్చు. కొంతమంది అడుగుతున్నారు ఏంది భయ్యా మొత్తం RGB ప్రోడక్ట్స్ కొంటున్నారని చెప్పి. సో గైస్, నేను కొత్తగా యూట్యూబ్ ఛానల్ సంబంధించి స్టూడియో అయితే బిల్డ్ చేశాను. దానికి సంబంధించిన స్టూడియో టూర్ అయితే వస్తుంది. సో అందులో అయితే మీకు మొత్తం ఇన్ఫర్మేషన్ అయితే ఉంటుంది. ఒకవేళ ఈ కీబోర్డ్ మీరు కొనాలనుకుంటే అమెజాన్లో సెర్చ్ చేయండి, రెడ్ గేర్ బ్లేడ్ సెమీ మెకానికల్ కీబోర్డ్ అని చెప్పి. ఎందుకంటే యూట్యూబ్ ఒక కొత్త అప్డేట్ అయితే ఇచ్చింది. షార్ట్స్లలో కామెంట్లో కావచ్చు, డిస్క్రిప్షన్లో కావచ్చు, లింక్స్ అయితే వర్క్ చేయట్లేదు. సో అందుకని చెప్పేసి నేను లింక్స్ అయితే ప్రొవైడ్ చేయట్లేదు. సో ఇది మీకు నచ్చితేనే కొనండి, లేకపోతే వద్దు. మీ మీద అయితే రుద్దట్లేదు. చాలా మంది మా మీద ఎందుకు రుద్దుతున్నారని చెప్పేసి అంటున్నారు. సో వాళ్ళకైతే చెప్తున్నాను, నచ్చితే కొనండి, లేకపోతే వీడియోనే చూడకండి. సో గైస్, ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.